พี่น้อง กระแสดราม่ากำลังโด่งดังในโลกโซเชียลระหว่างครูเต้ยกับน้องขนมอดีตภรรยา พี่น้องเอ๋ย ครูเต้ยนี่เป็นนักร้องอินดี้ดังดัง ก็ยังว่าบัดนี้เนี่ยกันเว้าอดีตก็เนาะ ก็ไปตกลงปลงใจสิแต่งงานกับน้องขนม ก็ไปแต่งงานกัน แต่ว่าทางน้องขนมกับทางคุณพ่อน้องขนมก็ว่า แต่งงานก็จักแต่งจังใดบุ มีคนมา 56 คน แต่งแบบประมาณว่าไม่ค่อยเปิดเผยเท่าไหร่นะ อยู่กันปีแรกนี่ก็ไปคอนเสิร์ตต่างจังหวัด น้องนั่งในรถนี่ น้องขนมนั่งในรถต้องเอาผ้ามาคลุมหัวไว้ พะนะว่านั่นน่ะ ก็ประมาณว่าบ่อยากให้เอฟซีเห็นปานใด ย้านกระแสตก บัดแต่มีลูกปะเนี่ย มีลูกผู้หนึ่งปุ๊บปะน่ะ ก็บ่ให้ออกมาเปิดเผยเสียดี ทั้งสองผัวเมียนี่เว้ากันว่าปีหนึ่งจังมาเปิดเผย แต่ทั้งญาติๆ ครูเต้ยนี่ก็บอกว่าอยากให้ไว้จัก 20 ปีพู้นละ จังเอามาเปิดเผย ย้านกระแสตกลง แต่ครูเต้ยนี่บอกว่าปีหนึ่ง กับเมียนี่เว้ากันว่าปีหนึ่งเปิดเผย เพราะว่าย้านอดีตแฟนเก่า กระแสอดีตแฟนเก่ามาดราม่า มันสิมีผลต่อลูก พะนะว่าน่ะ ทั้งครูเต้ยว่า ทั้งพ่อน้องขนมว่าใน 1 ปีเนี่ย เวลาซักผ้าซักแพรตากผ้าอ้อมผ้าแอ้ม ผมต้องอยู่ในบ้าน ไม่เอาออกไปเปิดเผย ถ้าเอาออกไปเปิดเผย ญาติทางฝั่งครูเต้ยก็โทรมาด่า โทรมาว่า ว่าซั่น แล้วว่าจังซี่พี่น้องเอ๋ย โอ้ย เราคับแค้นแทนลูกเราเป็นตาหน่ายผู้เป็นพ่อนั่นน่ะ ตั้งแต่ตอนมาขอลูกผมแล้ว ผมก็บอกว่าลูกผมทำอะไรไม่เป็นนะ เขาก็บอกว่าไม่เป็นไร ข้าวเซเว่นก็มี คนใช้ก็จ้างเอา ว่าซั่นว่านั่นน่ะ บัดจะอยู่นำกันไปละกัน เกิดความนั่นความนี่ งานทุกสิ่งทุกอย่างพ่อเนี่ยเฮ็ดแทนเบิด ตั้งแต่ซักส่งในก็ซักให้ลูกเขย ซักถุงเท้าก็ซักให้ลูกเขย ย้อนว่าเฮ็ดต่างลูกนั่นละ ย้านเขาว่าประมาณนี้ ย้อนความฮักลูกพี่น้องเอ๋ย บัดแต่เครียดกันมานี่ ครูเต้ยก็เป็นโรคซึมเศร้า อารมณ์ขึ้นอารมณ์ลง ลางเทื่อนั่นเครียดให้น้องขนม ให้น้องขนมไปนอนพื้น ว่าซั่น ลาวว่านั่นน่ะ บัดนี้นี่ก็ว่าน้องขนมว่าโง่ ทำไมโง่อย่างนี้ ทำไมไม่รู้จักวางแผนจัดการ ความว่าโง่นี่ก็ว่าหลายเทื่อ ว่าซั่น น้องขนมว่านั่น ลาวก็เลยอึดอัดใจ ก็เลยเกิดความคับแค้นต่อกันนั่นล่ะ จนว่ามามื้อหนึ่ง ครูเต้ยก็ว่ามีปัญหากันล่ะ จนว่าเอิ้นแม่น้องขนมมาเว้า ว่าอยู่นำกันบ่ได้แล้ว เพราะว่าน้องขนมบ่ปรับตัวเข้าหาเลย น้องขนมก็ว่าเจ้าก็บ่ปรับตัวคือกัน โอ้ย เถียงกันดุเดือดพอสมควรพี่น้องเอ๋ย พอมีลูกคนที่สองปุ๊บเนี่ย ลูกคนที่สองนี่ล่ะ เริ่มเกิดประเด็นดราม่าใหญ่ เนื่องจากว่าครูเต้ยเนี่ย ตอนแรกก็ตั้งใจ เราพูดกันแล้วใช่ไหม ว่าจะมีลูกคนเดียวนั่นน่ะ พอมาคนที่สองปุ๊บ แล้วก็รู้สึกว่าเราบ่พร้อมเทื่อ ก็เลยมี นั่นแหละ ก็เลยไม่ค่อยอยากได้เท่าไหร่ ก็เลยมีการวางแผนว่าจะเอาไปเอามา ใช่ไหม น่ะ ก็บ่อยากเว้าปานใดพี่น้อง นั่นน่ะ นั่นน่ะ บัดนี้ก็เลยสร้างความบ่พอใจ ทั้งให้พ่อเฒ่า ทั้งให้แม่เฒ่า ทั้งให้น้องขนมเอง บัดนี้นี่ ครูเต้ยลาวก็ยอมรับว่าลาวมีความคิดบ่ดีอีหลีตอนแรกนั่นน่ะ บัดนี้นี่ก็หลังจากเขาเกิดมาแล้ว ลาวก็ดูแลอย่างดีคือกันกับลูกคนแรกเลย บ่ให้ผิดตกบกพร่องหยังใด ฮักลูกคนแรกจังใดก็ฮักลูกคนที่สองส่ำนั้น ยอมรับอยู่ว่าอดีตเคยคิดบ่ดีกับลูกคนที่สองนั่นน่ะ แต่ว่าตอนนี้น่ะ คือรักลูกเหมือนกัน บัดนี้นี่ พอแต่เกิดลูกคนที่สองได้เดือนหนึ่งปุ๊บ มาเขาเจ้าก็มีปัญหาระหองระแหงกันมาตลอด ก็เลยตกลงได้ฮ้างหย่าป๋ากัน ต่างคนต่างไปกันพี่น้องเอ๋ย บัดนี้แต่ไปกันแล้ว ตอนแรกก็ว่าสิเงียบสงบดี บัดนี้มันมีกระแสดราม่า เนื่องจากว่าแซะกันไปแซะกันมา เอฟซีทางครูเต้ยก็แซะน้องขนม เอฟซีน้องขนมก็แซะฝั่งนั่นพี่น้องเอ๋ย มันปากับดราม่าเดือดๆ เนื่องจากว่าเพื่อนสนิทของน้องขนมน่ะ มาโพสต์ว่าสงสารเพื่อนจังเลย ทั้งที่เพื่อนน่ะไม่ได้ทำอะไร สงสารเพื่อนจังเลย พอแต่เพื่อนสนิทโพสต์ซ้ำสิละ ฝั่งครูเต้ยถล่มมาด่ามา มันก็เลยมีการตอบกันไปตอบกันมา ตอบกันไปตอบกันมา จนได้โยงถึงประเด็นลูกคนที่สองที่ครูเต้ย นั่นละ ข้อยก็บ่อยากเว้าปานใดดอกพี่น้องเอ๋ย ซุมเจ้าไปหารายละเอียดเอาหั่นละ ครูเต้ยก็เลยฮ้อนเนื้อฮ้อนใจ เป็นหยังจังเอาเรื่องนี้นะ มันเป็นเรื่องในครอบครัว เป็นหยังจังเอามาเว้า พะนะว่านั่นน่ะ มันสิเกิดปมด้อยกับลูกเฮาดี ลูกเฮามาเห็นเรื่องนี้ในโซเชียล ในบัดยามเขาใหญ่ขึ้นมา เขาสิว่าจังใด เขาสิเข้าใจว่าพ่อบ่ฮักเขาบ่ ลาวก็เลยมาออกมาเว้า บ่อยากให้เว้าเรื่องนี้อีก มันมีผู้ใหญ่ผิดกัน ให้เว้าแต่เรื่องผู้ใหญ่ อย่าโยงเด็กเข้ามา ซึ่งเขาเป็นผ้าขาวบริสุทธิ์มามีส่วนร่วม พะนะว่านั่นน่ะ บัดทีนี้ก็ อุ้ย ก็เถียงกันดุเดือดอยู่ แต่บัดสุดท้ายพี่หนุ่มก็พยายามดึงให้เข้าใจกัน นั่นละ เรื่องอดีตก็บ่ให้เว้า บัดนี้ให้เว้าแต่แนวดีๆ ต่อกัน ทางพุ้นก็อย่าสู่ดราม่าทางพี้ ทางพี้ก็อย่าสู่ดราม่าทางพุ้น น้องขนมนี่ เขาเจ้าบอกว่ามันมีข้อตกลงสี่ข้อนำกันที่น้องขนมขอคือ หนึ่ง อยากให้ครูเต้ยโทรหาลูกทุกวัน เหมือนกับอดีตนะ ซุมื้อนี้บ่ใคร่โทรหา ปะนะว่าอยากให้โทรหาคือเก่า เขาเจ้าก็เถียงกันไปหลายความว่าโทรไปบ่รับ โทรไปอันนั้นนั้นแบบนี้ บา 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 ก็มีความสอดความแทรกกันหลายอยู่พี่น้องเอ๋ย สอง ค่าเลี้ยงดูเนี่ยนะ หารสอง หารสอง ตกลงหารสอง ขนมกะจ่าย ครูเต้ยกะจ่าย มีบิลอะไรมาส่งไปหาครูเต้ย ครูเต้ยกะสิจ่ายมาพี่น้องเอ๋ย ข้อสาม คือประเด็นดราม่าคนรอบข้างนี่นะ ให้เซาแซะกัน บ่ให้แซะกัน ข้อสี่ มูลมั่งดินดอนตอนหญ้าที่ครูเต้ยหาได้ตอนที่อยู่นำกันเนี่ย สัญญาว่าจะยกให้ลูกหมด คือไม่อยากให้ครูเต้ยเปลี่ยนคำพูด ก็คือให้ยกให้ลูกเหมือนเดิม ขนมนี่จะไม่เอาสักบาทสักสตางค์เลย จะยกให้ลูก จะไม่แตะต้องเลย ที่หามาไว้ก่อนหน้านี้ หลังจากนี้ครูเต้ยหาได้ก็จะไม่เกี่ยวข้อง คือก่อนหน้านี้นะ อยากให้ยกให้ลูกดังที่ครูเต้ยเคยพูดไว้ พะนะ ครูเต้ยก็โอเคตกลงพี่น้องเอ๋ย ฝั่งครูเต้ยก็ขอว่าบ่ให้สูบยาในบริเวณนั้น พะนะว่านั่นน่ะ แล้วก็บัดยามครูเต้ยไปหา บ่ต้องเว้ากับครูเต้ยก็ได้ แต่บ่อยากให้กีดกัน พะนะว่าขออุ้มแหน่ ขอดูแลแหน่ ทางพ่อก็บอกว่า โอเค เรื่องสูบยาโอเค แต่เรื่องขออุ้มขอหยังตอนแรกนั่น ลาวก็บ่ปานใดเด้ ตอนผู้พ่อนั่นก็บ่อยากปานใดเด้ เพราะว่าถือว่าครูเต้ยบ่ใคร่นี่ลูกคนที่สองปานใด ลาวก็เลยบ่อยากให้ปานใด พี่หนุ่มก็เลยอ่อยเอา ในที่สุดพ่อก็เลยโอเค สิบ่นี่มาก็สิให้เบิ่งแยงดูแลปกติ แต่ว่าเรื่องของแม่ยายนี่ ผมบ่รู้นะ เพราะว่าแม่ยายเขาไม่เปิดใจ แสดงว่าแม่ยายนี่เครียดหลายเติบ แม่ยายบ่มารายการเลยพี่น้องเอ๋ย พี่หนุ่มก็เลยว่าฝากพ่อไปคุยกับแม่ให้หน่อย ยังไงเขาก็เป็นพ่อลูกกัน อย่าให้โตขึ้นมีปัญหาเลย หลานก็จะได้ไม่มีปม บ่มีเรื่องหยัง บ่มีปมด้อยประมาณนี้นะพี่น้องเอ๋ย พี่หนุ่มก็อยากให้จบกันด้วยดี พ่อก็ว่าเดี๋ยวจะไปคุยกับแม่ให้ พะนะว่า ทั้งพี่น้องทั้งครูเต้ยก็มีน้องตะเนาะ ลาวอยากอารมณ์ร้อนแหน่ ยามเว้ากันน่ะน้องตะลุกขึ้นมา นั่นล่ะ อุ้ย ก็ดุเดือดพอสมควรอยู่ แต่สุดท้ายก็คือพี่หนุ่มก็อยากให้จบกันด้วยดีล่ะพี่น้องเอ๋ย ข้อยสรุปส่ำนี่ล่ะ สรุปส่ำนี่ล่ะ คันอยากฟังรายละเอียดเด้อ เกือบ 2 ชั่วโมงพี่น้องเอ๋ย ดราม่าครูเต้ยกับน้องขนม ก็ขอให้จบกันด้วยดี ขอให้มีความรู้สึกดีๆ แล้วกันเนาะ อย่างน้อยเราก็มีลูกด้วยกัน เขาคือผ้าขาวบริสุทธิ์ ขอให้เขาเติบโตมาด้วยสิ่งที่สวยงามก็แล้วกันเนาะ แนวใดบ่ดีก็โยนใส่น้ำใส่ท่าให้มันไหลไปกับน้ำกับท่า ต่อไปก็มีแต่แนวดีๆ เด้อ เพราะว่าต่างคนก็ต่างไปแล้ว มูฟออนแล้ว ครูเต้ยก็ไปมีผู้ใหม่ น้องขนมก็ไปมีผู้ใหม่ เหลือไว้แต่ความเป็นพ่อเป็นแม่ ก็ขอให้เด็กทั้งสองโตขึ้นมาพบแต่ความสวยงามก็แล้วกันเนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ